พวกอยู่ข้างหลังพุ้น นี่ ผู้ใดนี่ จำได้อยู่บ่ จำบ่ได้บ่ สบายดี สบายดี ทักทายเบิดสุผู้สุคนเด้อ แต่งคือเก่งแต่น้องคือตาย สบายดี สบายดี เออ แล้วแต่น้องเปลี่ยนเนาะ สบายดี ไอ้เจ้าของห้องอัด 888 เนี่ยเนาะ แปดสี่ตัวเลยเนาะ แม่น เออ เจมส์เหรอ อาจารย์เจมส์ สบายดี สบายดี กำลังเดินทาง เดี๋ยวกำลังเดินทาง เดี๋ยวจักหน่อยพ้อกัน บ่มีแนวเว้าบ่ บ่ บ่มีแนวเว้า ฝากติดตามแม่นผู้บ่าวเพิ่นเด้อ ฝากติดตามไปด้วยพี่น้องเด้อ กับศิลปินบ้านเฮานั่นแหละพี่น้อง ที่มาสร้างความม่วนความซื่น แล้วก็เฮ็ดเพลงเฮ็ดลำให้พี่น้องได้ฟังกันเนาะ ฝากติดตามผลงานของพวกเฮาได้ มักเพลงหยังก็คอมเมนต์กันเข้ามาได้เด้อพี่น้องเด้อ อยากให้ทีมงานเฮาเฮ็ดเพลงหยังก็คอมเมนต์กันเข้ามาได้ ฝากคอมเมนต์เป็นกำลังใจอยู่ทางช่องยูทูบนำเด้อพี่น้องเด้อ ขอบคุณทุกกำลังใจที่ติดตามผลงานของพวกเฮาด้วยดีตลอดมาเด้อพี่น้องเด้อ แฟนๆ จงเห็นใจ ซอยสู้ไปให้พ้น บุญคุณเจ้า แม่นบ่ลืม เด้อแฟนเด้อ เด้อแฟนเด้อ โอ้ บ่ค่อยรู้เรื่องที่ดู เบิ่งแล้วนะเป่า เสียดนตรี ดนตรีบ่ได้ เพชรสิงหราช สำบายดี สำบายดี สำบายดีผู้ที่เข้ามาใหม่ แล้วก็สำบายดีผู้ที่กำลังติดตามรับชมอยู่เด้อพี่น้องเด้อ สำบายดีทุกๆ คนกันแล้วกันพี่น้อง ก็สิมีหลากหลายให้พี่น้องได้ฟัง ได้ติดตามรับชมกันนะพี่น้องเนาะ ก็อย่าลืมให้กำลังใจทั้งทีมงานของพวกเฮานี่เด้อพี่น้องเด้อ เพื่อสิได้มีกำลังใจเฮ็ดผลงานชุดใหม่ๆ ออกมาให้พี่น้องบ้านเฮาได้ติดตามรับชมกันต่อๆ ไปนะพี่น้องเนาะ มาเชียร์ซอยบ่าวเป้อย่าห่างเหิน มาขอวอนเป็นสำเนียงลำเนิน สบายดี สบายดี ไกลหรือไกล มาเชียร์ให้ซอยสู้ไปให้ถึงฝั่ง มาเชียร์ให้ซอยสู้ไปให้ถึงฝั่ง ฝากความหวังมีไว้ มีไว้นะแฟนเจ้าหมู่สมคน สบายดี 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 เอฟซี แฟนเพลง น่าฮักเบิดผู้ทุกคนเด้อพี่น้องเด้อ ศิลปินก็อยู่ได้เพราะกำลังใจพี่น้อง ถ้าบ่มีกำลังใจก็ศิลปินก็อยู่บ่ได้พี่น้อง สบายดีพี่น้องบ้านเฮา โอ้ย ดีใจพี่น้องบ้านเฮาเข้ามาเบิ่ง สบาย จันเจ้าภาพมวล สำบายดี สำบายดี สำบายดีทุกๆ กำลังใจกันแล้วกันเด้อพี่น้องเด้อ ที่บ่ถิ่มบ่ปะ ที่คอยติดตาม ที่คอยคอมเมนต์ คอยกดไลค์กดแชร์ให้ ก็ขอบคุณ ขอบมุกขอบใจหลายๆ พี่น้อง ก็บ่แน่ ถ้าทีมงานของเฮาได้แรงบันดาลใจ ได้กำลังใจจากแฟนๆ หลายๆ ก็มีเอฟซีหลายๆ ก็บ่แน่คือกัน อาจสิมีเสื้อเนาะพี่น้องเนาะ แจกคือกันเลยพี่น้องเนาะ พวกเฮาก็บ่ได้ลืมเนาะ เป็นกำลังใจให้ ขอให้ปังๆ โดย ขอบคุณทุกกำลังใจเด้อพี่น้องเด้อ เดี๋ยวไปพ้อกันอยู่อันไลฟ์สดอยู่สตูดิโอเนาะพี่น้องเนาะ อีกจักหน่อย เดี๋ยวเฮาพบกันอีกเด้อพี่น้องเด้อ ขอบมุกขอบใจหลายเด้อพี่น้องเด้อ เดี๋ยวพ้อกันอยู่ไลฟ์สดอีก